Sanya waleta matam sanga. Yabo. 여러분 안녕하세요. 중남구청장 유경재입니다. 들리시죠? 반갑습니다. 네, 어머님, 아버님, 그리고 우리 어린이 여러분, 오늘 그 좋은 날에 이중섭 그림 그리기 대회 오신 것을 따뜻하게 환영합니다. 그림 그리시면서요, 귀 좀 잠깐 빌리도록 하겠습니다. 저는 그 이번에 민선 7기 중남구청장으로 선택해 주신 유경기입니다. 너무 반갑고 감사합니다. 오늘 그 두 번째 이중섭 그 어린이 미술 대회를 지금 가지고 있습니다. 중남구뿐만 아니라 서울시의 각 지역에서 또 지방에서도 이렇게 많은 분들이 와주신 걸로 알고 있는데요. 너무나 반갑고 따뜻하게 환영합니다. 이중섭 선생님이 지금 어디에 잠들어 계신지 아시죠? 잘 아시는 대로 바로 요 건너편에 망우리 그 역사문화공원에 잠들어 계십니다. 아시는 대로 이중섭 선생님이 그 우리 향토적인 그림을 많이 그리셨잖아요. 저도 기억이 납니다. 우리 교과서에 실렸던 그 황소라는 그림 있잖아요. 이렇게 그 힘찬 그 소의 모습을 봤던 기억이 나는데요. 그런 소뿐만 아니라 닭도 그리시고 또 본인의 자화상도 그리시고 이렇게 그 물고기도 그리시고 하면서 이 자연과 우리 향토를 그 사랑하셨던 그 이중섭 선생님이십니다. 그러한 뜻을 우리가 기리기 위해서 이름을 이중섭 어린이 미술대회로 이렇게 하고 있는데요. 이중섭 선생의 그 마음을 한번 생각해 보시면서 우리 자라가는 미래인 어린이들의 그 미술을 장려해 주시는 시간으로 가지시면 너무 좋겠습니다. 무엇보다도 우리 어린이들 공부하느라고 바쁘고
다 여기저기 학원 다니라고 바쁜 그 시기인데요. 이 어린이 미술 대회에 참여할 수 있도록 도와주신 어머님, 아버님께 참으로 감사드립니다. 우리 아이들을 이 그림을 그리게 한다는 것은요, 정말 예술과 자연의 경험을 가지게 하는 참으로 소중한 시간이라고 생각을 합니다. 우리 어린이들은 오늘 미술 대회에 참여한 이 기억을 아마 평생 간직하게 될 것입니다. 여러분들 특히 어머님, 아버님들, 우리 사랑스러운 아이들에게 그림을 그릴 수 있는 시간을 이렇게 허락해 주셔서 너무나 감사드립니다.